เฮาก็ต้องมาเสียเวลากับก๋านเยียวยาฮักษา บริหารขันธ์ห้า เฮาต้องมาดูแลใจ๋ใส่ธาตุขันธ์ตั๋วนี้ โดยสรุปย่อแล้วเปิ้นก็ว่า ฮูปกับนามน่ะเนาะ ฮูปก็คือฮูป ส่วนเวทนา สัญญา สังขาร วิญญาณนี่เป๋นนาม เนี่ย ประก๋านตี้สอง กิเลสมาร ขันธมารนี่บางทีเฮาก็บ่ล่ำตี้จะได้หันชัด เพราะว่าเฮาบังไป บางทีอย่างเฮาเจ็บหัวเข่า เฮาก็เซาะยากิ๋น มันบังไป แล้วก็เฮาหนาว เฮาก็เอาผ้ามาห่มเนี่ย เฮาฮ้อน เอาพัดลมมาเป่าเนี่ย มันบังไป เฮาก็เลยบ่ได้หันตั๋วมารน่ะ อันตี้เฮาพิจารณาผ่อ มีในตั๋วเฮาเนี่ยลู ตั๋วมารตั๋วนี้ คือขันธมารเนี่ย แต่ส่วนใหญ่เฮาจะไปฮู้จักกิเลสมารเนาะ กิเลสมารก็คือมาร คือกิเลสตี้ฝังแน่นอยู่ในใจ๋ของเฮาทุกคน แล้วก็บ่ใจ้เฉพาะจาตินี้นะ มีมาหลายจาติ นับภพนับจาติบ่ถ้วนตวยอะ อาสวะกิเลสหมู่นี้ได้จื้อว่าเป๋นมาร เพราะเมื่อใจ๋ของเฮาตกอยู่ในอำนาจของกิเลส คือความโลภ ความโกรธ ความหลงแล้ว สิ่งใดตี้บ่เกยกึ๊ดก็กึ๊ด สิ่งใดตี้บ่เกยทำก็ทำ สิ่งใดตี้บ่เกยอู้ก็อู้ เพราะกิเลสมารนำปาไป บางทีต้องมีเรื่องมีราว ได้ผิดได้เถียงกั๋น หลงไป เรื่องอะหยังตี้บ่ดี ก็เผลอทำไป กิเลสทำหื้อเกิดกรรม กรรมทำหื้อเกิดวิบาก ตั๋ววิบากนี่เป๋นตั๋วรองรับเนาะ จีวิตเฮาก็ต้องเวียนวนอยู่เนี่ย บ่ฮู้จบฮู้เสี้ยงสักเตื้อ กิเลสหมู่นี้ก็ยัดเยียดหื้อเฮาจะต้องไปในภพภูมิต่างๆ เยียะหื้อบ่สามารถไปสู่เป้าหมายสูงสุดของมนุษย์เฮาได้ เป๋นตั๋วขวางกั้นเลย พระพุทธเจ้าพระองค์เองก็เลยเกยปะละ กิเลสมารเนี่ย เนาะ ศรัทธา ประก๋านตี้สาม อภิสังขารมาร อภิสังขาร ก็คือตั๋วกรรมฝ่ายวิบาก อันเป๋นอกุศล นะ อภิสังขารนี่ ก็คือตั๋วตี้ปรุงแต่งผลบาปอันเผ็ดฮ้อน ตี้เฮาจะเกยเยียะมา สิ่งบ่ดีตี้เฮาทำไว้ในอดีตยึดไว้ แล้วก็ตวยส่งผลในภพจาติปัจจุบัน เป๋นมารขัดขวางหื้อเฮาบ่ได้ประสบความสำเร็จในชีวิตพ่อง ได้ฮับความบ่สบายก๋ายบ่สบายใจ๋ อันนี้คืออภิสังขารมาร มารตั๋วตี้สี่คือมัจจุมาร มัจจุมารคือพญามัจจุราช มัจจุมารนั้นคือหยัง คือความต๋าย ความต๋ายจัดเป๋นมาร มารคือมัจจุมาร ท่านผู้ฟังญาติโยม ก๋านมีชีวิตตี้ยืนยาว แล้วก็ได้สร้างบุญสร้างบารมีนั้น นับว่าเป๋นผลบุญอันประเสริฐ ตี้เฮาได้เกิดมาบ่กี่ปี๋เนี่ย เฮาอยู่ไปอยู่ไป เฮาก็ถูกพญามัจจุราชพรากเอาชีวิตไป ต้องจากโลกนี้ไป ทำหื้อต้องสูญเสียโอกาส ในก๋านตี้จะได้อยู่บนโลกนี้ สร้างความดีอย่างอื่น แตนตี้จะได้ทำอะหยังแหมนัก ถูกมัจจุมารพรากไป ฉะนั้นญาติโยม ก๋านตี้ความต๋ายมาพรากมาคร่าชีวิตเฮาไป ก่อนตี้เฮาจะได้สร้างบารมีหื้อเต๋มตี้ ยังบ่ตันทำกิเลสอาสวะหื้อเบาบางลงเลย ก็ต้องมาจากโลกนี้ไปเหียก่อน อันเนี้ยเปิ้นฮ้องว่าเป๋นมาร อันสุดท้าย เทวปุตตมาร อันนี้เปิ้นหมายเอาตั้งแต่คนตี้อยู่ใก้ตั๋ว คนใก้ตั๋วก็ใผพ่อง ก็แล้วญาติโยมก็ลองแยงผ่อ เจ้านาย ลูกน้อง คนในครอบครัว บริวาร ลูกเต้าหลานเหลน ทุกสิ่งอย่างนะ ตี้ขัดขวางบ่หื้อเฮาทำความดี บางครั้งอาจจะเป๋นสามีภรรยาของเฮาเอง เป๋นเปื้อนฝูงของเฮา ตี้มาขัดขวางบ่หื้อเฮาได้หื้อตาน บ่หื้อเฮาได้ฮักษาศีล แม้ขณะตี้เฮานั่งภาวนาก็มารบกวนส่งเสียงดัง เฮาเปิดธรรมะ เขาเปิดเพลง เฮาฟังต่อคนอื่นก็มี บางทีเฮาก็เผลอไปรบกวนขัดขวางคนอื่น ในขณะตี้เปิ้นปฏิบัติก็มี โดยตี้บ่ได้ตั้งใจ๋ มารตึงห้าอย่างนี้ ปรากฏหื้อเฮาหันในชีวิตประจ๋ำวัน เพียงแต่ว่าเฮาบ่ตันสังเกตบ่ได้หรอก เนาะ เฮาอยู่กับเขาจ๋นเกยอะ จ๋นกุ้นกั๋นไปเหีย จ๋นเป๋นอันนึ่งอันเดียวกั๋นเหีย เมื่อกุ้น เมื่อเกยเป๋นอันนึ่งอันเดียวกั๋น ก็เลยบ่ได้พิจารณา ชาชินกับอุปสรรคต่างๆ หมู่นี้ไปแล้ว อันนี้เฮาก็จะต้องเอามาชี้แจง เอามาแสดงหื้อฮู้ว่า อันเนี้ยเป๋นมารเน่อ บ่ใจ้มีเฉพาะกิเลสเพียงอย่างเดียวเน่อ ก็ยังมีขันธมาร อภิสังขารมาร มัจจุมาร แล้วก็เทวปุตตมาร โดยเฉพาะมารตี้รบกวนพระพุทธเจ้าของเฮาเนี่ย ญาติโยม ขณะตี้พระองค์บำเพ็งบารมี ก็มีหื้อหันเป๋นตั๋วเป๋นตนมาเลย ปาหมู่มาเลย เป๋นตั๋วเป๋นตี๋นมาเลย เหมือนต๋อนตี้พระองค์เปิ้นจะตรัสรู้ หมู่มารก็ยกพลมาเลย โอ้ มืดฟ้ามัวดิน จะมาลู่เอาแต้นรัตนบัลลังก์แต้นแก้วลอ มาขู่ตวยลอ มาขวางตวยลอ แม้แต่หมู่เหล่าเตวดาพรหมอรูปพรหมตังหลายก็กั๋วมารหมู่นี้ หนีเตลิดเปิดเปิงไปสุดขอบจักรวาลปู้นเลย เหลือก้าพระองค์อยู่ต๋นเดียว พระองค์ใจ๊หยัง พระพุทธเจ้าใจ๊นึกเถิงก๋ำลังบารมี 30 ทัศ ตี้พระองค์ได้สั่งสมมา ในก๋านตี้จะจ้วยปราบมาร ทำหื้อหมู่เสนามารต้องล่าถอยไปเลย นะ บ่ากองพระองค์ตรัสรู้แล้วกั๋นนี่ เอาละ มารตั๋วป้อมาแล้วกั๋นนี่ พญามารตั๋วจริงมาเลย อันดับแรก ก่อนตรัสรู้เอาเสนามารมาก่อน เมื่อตรัสรู้แล้ว พญามารตั๋วจริงมาเลย มาแล้วก็ต๋อนสุดท้ายกราบทูลพุทธองค์หื้อนิพพานเลย อันนี้ก็เป๋นมารเนี่ย มัจจุมารเนี่ย มัจจุมารเนี่ย มานิมนต์พุทธเจ้าปรินิพพาน เพราะว่าบ่อยากจะหื้อพุทธเจ้ามีพระชนมายุยืนยาวนาน กั๋วเก๋งว่าพระองค์ถ้ามีอายุยืนยาวก็จะสั่งสอนสรรพสัตว์ กั๋วสัตว์ตังหลายจะหมดกิเลส จะปากั๋นไปตวยพระองค์หื้อหมด จากตี้เกยข่มขู่หื้อกั๋วก่อนตรัสรู้ ก็ใจ๊เล่ห์เหลี่ยมด้วยก๋านอ้อนวอน เมื่อเป๋นศัตรู๋บ่ได้ เอาก็มาเป๋นมิตรเหียเลย ขอพุทธเจ้าปรินิพพานเหียเต๊อะ บ่าเดี่ยวนี้เถิงเวลาตี้พระองค์จะได้ปรินิพพานแล้ว เนื่องจากพระองค์บำเพ็งบารมีมาสมปรารถนาแล้ว อันเนี้ยญาติโยม อันนี้ขนาดยังบ่ตันจะได้สั่งสอนเวไนยสัตว์ ก็มาบังคับหื้อพระองค์นิพพาน พุทธเจ้าพระองค์ก็ตรัสต่อไปว่า โอ้ ดูก่อนมาร ภิกษุผู้เป๋นสาวกของเฮาจักเป๋นผู้ฉลาด ได้ฮับกำแนะนำ เป๋นผู้แก้วกล้า เป๋นพหูสูต ทรงธรรม ปฏิบัติสมควรแก่ธรรม เฮียนธรรมะแล้ว จักบอก จักแสดง บัญญัติ แต่งตั้ง เปิดเผย จ๋ำแนก กระทำหื้อเข้าใจ๋ง่าย ยังบ่ได้เพียงใด เฮาจักยังบ่นิพพานเพียงนั้น ภิกษุณีผู้เป๋นสาวิกาของเฮา อุบาสกอุบาสิกาผู้เป๋นสาวกของเฮา ยังบ่ฉลาด ยังบ่เป๋นพหูสูต แล้วยังบ่ได้ทรงธรรมเพียงใด ตั๋วเฮาจักบ่นิพพานเตื้อ ดูก่อนมาร เพ รหมจรรย์นี้ของเฮาจักยังบริบูรณ์เตื้อ กว้างขวางแพร่หลาย ฮู้จักโดยมาก จักเป๋นปึกแผ่น ตราบเต้าตี้เตวดาและมนุษย์ประกาศได้ดีแล้วเพียงใด เฮาจักยังบ่ได้ปรินิพพานเตื้อ ท่านผู้ฟังญาติโยม เฮาจะหันว่าพระพุทธเจ้าของเฮาเนี่ย พระองค์ทรงมีมหากรุณาตี้กว้างใหญ่ไพศาล อัปปมาโณ พุทโธ มีตี้สุด มีตี้ประมาณ เหมือนป้อตี้ห่วงลูก เหมือนป้อตี้ห่วงลูก เฮาตังหลายเหมือนลูก ห่วงพระองค์ห่วงแต่เน่อ ทรงหวังความสุขตี้แต๊หื้อสรรพสัตว์ตังหลาย พระองค์ย่อมเข้านิพพานนะ แม้แต่พญามารก็บ่ยอม ตวยขัดขวาง ตวยขัดขวางก๋านเผยแผ่พระสัทธรรมพุทธเจ้าทุกรูปแบบนะ ต่อมาเมื่อพระองค์เผยแผ่พระพุทธศาสนาขยายออกไปตั้งมั่นดีแล้ว พญามารก็มาต๋ามกำขอ ขอหื้อพุทธเจ้าปรินิพพานแถมนะ แล้วก็ได้ฮับกรรมเดิมๆ กรรมเดิมนั่นน่ะ ศรัทธาญาติโยม เมื่อมารกล่าวแล้ว พุทธเจ้าก็ฮับปากว่า รอแหมหน้อยเต๊อะ จากนี้ไปแหมสัก 3 เดือนหน้อย คือต๋อนนั้นเป๋นวันตี้พระองค์ได้ เป๋นวันมาฆบูชา วันมาฆบูชาก็คือวันป๋งอายุนะ ป๋งอายุสังขารว่าแหม 3 เดือน นับจากนี้ไป 3 เดือน เดือน 6 7 8 เดือน 6 เดือน 7 เดือน 8 ก็คือวันวิสาขบูชานี่ก่ะ จากมาฆะไปวิสาขะเนาะ พระองค์ก็ว่า เออ ล่วงจากนี้ไปแถม 3 เดือน เฮาเองตถาคต ขอท่านจงเป๋นผู้ตี้ขวนขวายน้อย อย่าได้มารบกวนเฮาต่อไปแถมเลย ขอแหม 3 เดือนเต๊อะ เฮาจะหันว่าพญามารนี่มีฤทธิ์นักเหมือนกั๋นนะ ขนาดพระพุทธเจ้าพระองค์ก็ยังถูกพญามารต๋ามรังควานขัดขวางอยู่ตลอดเวลา เพราะฉะนั้นญาติโยมตังหลายทุกท่าน อย่าได้มัวเมาประมาทลาสา ตราบใดตี้กิเลสอาสวะภายในของเฮายังหมดเตื้อ ก็จะต้องถูกพญามารตึงห้านี่ ตวยรังควานอยู่เหมือนกั๋น มารนี่เขามีอานุภาพนะ ผู้ตี้จะถูกบังคับบัญชาเนี่ย ก็คือผู้ตี้บ่ได้ฝึกมานะ ปล่อยจิตปล่อยใจ๋เลื่อนลอย ปล่อยชีวิตผ่านไปโดยเปล่าประโยชน์ ส่งใจ๋ไปนอกตั๋ว ออกไปเรื่องนอกตั๋ว มัวเมายินดีในรูปเสียงกลิ่นรสสัมผัสธรรมารมณ์ ก็ทำหื้อประมาทในก๋านฮักษาใจ๋ แต่มีอยู่ตี้นึ่ง ตี้เฮาตังหลายบ่ต้องถูกมารมาบังคับบัญชาได้เลย คือก๋านได้เจริญจิต นั่งภาวนา นะ ศรัทธาญาติโยม เหมือนหลุมหลบภัยเนาะ เฮาจะได้ปลอดภัยจากมารตังหลาย บ่ว่าจะเป๋นกิเลสมาร ขันธมาร อภิสังขารมาร มัจจุมาร แล้วก็เทวบุตรมาร ฉะนั้นญาติโยมก็บ่ควรดีประมาทในวัย บ่ควรดีประมาทเวลา แล้วก็บ่ควรดีประมาทในจีวิต หื้อใจ๊เวลาตี้ผ่านไปแต่ละวันแต่ละวันหื้อเกิดประโยชน์อย่างสูงสุด เหมือนเฮาต้านตังหลายผ่อเข็มนาฬิกา จี๊เลข 3 ก็เลข 3 เหมือนเดียวกั๋น แต่เจ๊าเฮาว่า เออ ตี๋ 3 แต่เจ๊านี่ฮ้องกั๋นลุก ฝนตก ไฟฟ้าดับไปกำ แต่เจ๊านี่ 96 สถานี 96 ไฟดับ บ่าเดี่ยวนี้บ่าย 3 แดดแซ่แล่ ดอยหล่อนี่ฮ้อนละ เดี๋ยวนี้แดด อุณหภูมิ 29 องศา แต่เปิ้นวัดค่าของอัน PM นี่นะ จากเจียงใหม่เฮานี่เกยขึ้นไป 300 400 500 เนาะ ค่า PM เนี่ย ต้านผู้ฟัง PM 2.5 ก็คือ ก้าฝุ่นตี้มันเป๋นปิ๊ษ ช่วงตี้ไฟไหม้ดอย โอ้ ขึ้นไปเถิง 800 900 ปู้น หายใจ๋ฝืด บ่าเดี่ยวนี้เลขตั๋วเดียว ก้าพีเอ็มมี 9 มี 10 มี 8 นั่นเนาะ เจียงใหม่นี่หายใจ๋เต็มปอดเต็มปอดนี่ โอ้ ผ่อดอยสุเตพบ่าเดี่ยวนี้ ปะโต้ ใสวับวับเนาะ ฝนตกเหมือนเปิ้นล้างเปิ้นซ่วย ขี่รถญาติโยม ถ้าว่าฟังในรถ ถ้าญาติโยมยังหันหน้าไปตางวันตกอี้นะ ไปตางดอยสุเตพ โอ้ เหมาะเนาะ หันดอยชัดเลย หันแจ้งเลย หันแต่ไก๋เลย ม่วน ท้องฟ้าก็ใสบ่าเดี่ยวนี้ บ่เจื้อผ่อลอ มันแต๊นี่ เออ ต่างกับเกิ่งเดือนก่อนนั้นน่ะ แล้วก็ยอดโควิดนี่ก็ ตางรัฐบาลเปิ้นแถลงตะกี้ก็ คนเพิ่มแค่เก้าคนเต้าอั้นน่ะเนาะ จากตี้ 100 ป๋ายก็ลดลง ลดลงเนาะ ตะวานี่มี 15 วันก่อนนั้น 53 15 13 15 19 27 32 33 วันนี้ วันตี้ 27 มีเก้าคน ทั่วประเทศนะ ตั๋วเลขน่าดีใจ๋เนาะ แล้วตี้เปิ้นยาหายเนี่ย ตี้เปิ้นยาหายแล้วก็ปิ๊กบ้านไปแล้ว 2,609 คน เหลือตี้เปิ้นฮักษาอยู่โฮงยาเพียง 270 คนเต้าอั้น ในยอดตึงหมด 2,931 อันนี้คือยอดรวมนะ แต่ว่าหมอเปิ้นยาหายแล้ว ปิ๊กบ้านไปแล้ว 2,609 คน เหลือตี้คงฮักษาอยู่ตี้โฮงยา 270 คนเต้าอั้นน่ะ เสียชีวิตไป 52 รายเนาะ อันนี้ศรัทธาญาติโยม แล้ววันนี้ก็บ่มีผู้เสียชีวิตเพิ่ม อันนี้เปิ้นรายงานตะกี้นะ อาตมาก็เอาตั๋วเลขตี้เปิ้นรายงานตะกี้มา แถมอันนึ่งเน่อ ศรัทธาญาติโยม งานแถมอันนึ่งก็ งานประเพณีต่างๆ เปิ้นก็งดไป บ่ว่าจะเตียวขึ้นดอย แต่ก็ทำภายในเนาะ ตี้เกยเยียะเกยทำเปิ้นก็ทำ อันนี้ก็รอตางวัดพระธาตุดอยสุเตพเปิ้นประกาศออกเป๋นตางก๋านแหมกำ แต่ตี้จะประกาศเป๋นตางก๋านนี้ก็ของวัดเจดีย์หลวง ประกาศวัดเจดีย์หลวงเรื่องก๋านจัดงานประเพณีใส่ขันดอกปู๋จา ใส่ขันดอกอินทขิล ปี๋ 2563 อันนี้ก็จะได้เอาประกาศตี้เป๋นตางก๋านมาอู้หื้อญาติโยมฟังแถมกำ ส่วนของตี้วัดพระบรมธาตุเจ้าดอยสุเตพก็เดี๋ยวรอเปิ้นออกประกาศเป๋นตางก๋าน มีเอกสารลายลักษณ์อักษรแถมกำ ก้อยเอามาประกาศเนาะ แต่อันนี้เป๋นของวัดเจดีย์หลวงเน่อ วัดเจดีย์หลวงวรวิหารร่วมกับเทศบาลหน่วยงานตี้เกี่ยวข้อง เปิ้นจัดปู๋จาขัน ปู๋จาใส่ขันดอกอินทขิลทุกปี๋ ซึ่งปี๋นี้ก็ตรงกับวันตี้ 18 พฤษภา เถิงวันตี้ 24 พฤษภา แล้วก็ไปออกอินทขิลวันตี้ 25 พฤษภา แต่เนื่องด้วยช่วงระยะนี้ก๋านแพร่ระบาดของโรคโควิด โคโรนา 2019 เนี่ยนะ เปื้อความร่วมมือกับหน่วยงานราชก๋าน แล้วก็เป๋นไปต๋ามมาตรก๋านก๋านควบคุมโรค ก๋านป้องกั๋นแพร่ระบาดโรค ก็เปิ้นก็ดำเนินก๋านอย่างนี้ มีตึงหมดอยู่เจ็ดข้อ ข้อตี้นึ่ง ก็คงพิธีถวายเครื่องพลี พลีก๋ำสักการะเหมือนเดิมสมบูรณ์ สอง คงมีศาสนพิธีพระสงฆ์เก้ารูป แล้วสาม เปิ้นตั้งแต่งเครื่องประดับปู๋จาครบถ้วนเหมือนเดิม แต่ข้อตี้สี่เป๋นต้นไปนี่เปิ้นก็บ่อนุญาต ไม่อนุญาตให้ประชาชนเข้าร่วมพิธี ก็คือเปิ้นทำเป๋นก๋านภายใน เปิ้นก็แต่งเครื่องปู๋จาเหมือนเดิม พระสงฆ์สวดเหมือนเดิม เครื่องพลีก๋ำเหมือนเดิม แต่ว่าบ่อนุญาตหื้อคนร่วมพิธี ข้อห้า บ่อนุญาตหื้อประชาชนทั่ว ประชาชนทั่วไปเข้าในมณฑลพิธี บ่อนุญาตหื้อประชาชนทั่วไปเข้าในมณฑลพิธี ข้อตี้หก บ่มีก๋านตั้งขันโตก บ่มีก๋านตั้งขันโตกใส่ดอกนอกวิหาร ปู๋จาอันตี้ขิน แล้วก็บริเวณวัดทั้งหมด บ่มีก๋านตั้งขันโตกแล้ว แล้วข้อตี้เจ็ด งดกิจกรรมทุกอย่างตี้หื้อประชาชนมาชุมนุมกั๋น จึงประกาศหื้อทราบ แล้วก็ปฏิบัติอย่างเคร่งครัด ประกาศ ณ วันตี้ 23 เมษายน 2563 วัดเจดีย์หลวงวรวิหารเนาะ อันนี้ก็แจ้งญาติโยมฮับทราบไปต๋ามนี้ ต๋อนนี้เวลา 15 นาฬิกากับ 39 นาที ก็คงจะปอดีกับเวลาเนาะ เหลือหั้นประมาณ 20 นาที ก็เดี๋ยวหื้อญาติโยมเขาอู้จ๋าสนทนาเนาะ อู้ปัญหา ถามปัญหา แจ้งผลก๋านฮับฟังอย่างใดเป๋นอย่างใดก็ต๋ามตี้ตกลงกั๋น ปั๋นโควต้ากั๋นเนาะ เอาสถานีละประมาณสามสี่ท่าน อันนี้ก็เวยใผเวยมันก็สูนกั๋นไปเลย เมืองฝางก็โทรมาได้ ก็อินดู สะเตื้อเมืองฝางบอกว่า ต้านพระครู ข้าเจ้าเขาก็ใค่อู้พ่องอะ ช่วงบ่าย 3 ป๋ายเนี่ย เออ ได้ก่ะ อันนี้เฮาก็ต้องปั๋นต๋ากั๋น แม่แจ่มตวยฟัง 104 ตวยฟังตี้ไหนตังใดก็โทรเข้ามาตี้เบอร์ 099 8366 322 099 8366 322 15 นาฬิกา 40 นาที ท่านผู้ฟังกำลังฮับฟังรายก๋านสารธรรมยามแลง อยู่กับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อ้าว สถานีละห้าท่านก็ยังดีก่ะ เนาะ เอาเป๋นว่าสถานีละห้า หื้อโควต้าไป เนาะ เมืองฝางก็โทรมาได้ อ้าว เจริญปอน นมัสการเจ้า จากตังใด จากตังเมืองจี้ละปูนเจ้า เมืองจี้นี่ฟังคลื่นหยัง เมืองจี้ ฟังคลื่น 60 96 ก่ะ 96 ไป 60 ไหน ไปมีตี้ไหนคลื่น 60 ต๋อนนี้ก็มืดฝนขนาด มืดเหมือนกั๋นเนาะ เจ้า เดี๋ยวรอนี่แดด 6 โมงนี่ฝนตก บ่แน่เนาะ มันจั้งตกเมื่อแลงนะ ก็ดี เมื่อวันแดดนี่อี้ก็ตากผ้าตากครัวเนาะ เจ้า ทำงาน เจ้า ตกมาก่อนกิ๋นข้าวแล้วก็นอนฟัง หลับไป ฝนตกไปก็ดี ฟังแล้ว หลังคาวัดหัวดีแล้วก่ะเจ้า เออ มานั้น ลมปึ้งแล้วก็กระเบื้องมันลดลงบ่ได้ ดีละ กระเบื้องลดลง แต่เจ๊านี่นะ เจ้า โมทนา ได้ยินเสียงธรรมะจากท่านนะ ทุกวันนั่นก็เป็นส่วนหนึ่งของชีวิตเลย โอ้ ดีก่ะ เจ้า เจ้าฟังกู้เตื้อ แล้วมีโอกาสได้โทรมา แต่นี่มันติดเว้ย หอยนะ จับได้ตี้นึ่งเลยวันนี้ ขอบคุณ หมายเลข 1 ในเมตตาธรรม บารมีธรรมของพระคุณเจ้านะเจ้า โมทนา เจ้า สาธุ สาธุ อ้าว ต่อไป เจริญปอน เจริญปอน 6687 ติดแล้ว เจ้า กราบไหว้สาเจ้า โอ้ เจ้า ฟังตางโทรศัพท์นี่ก่ะ เจ้า เจ้า อ้าว เดี๋ยวออกไปตางนอก อยู่ตี้ไหน อยู่ตี้ไหน ป่าแดงแม่อายเจ้า อ๋อ ป่าแดงแม่อาย เจ้า แม่อายอันฝนตกก่ะ โอ้ ตกดีแล้วท่าน ตกดี ตกงาม ม่วนเนาะ เจ้า ก็ตั้งแต่ตกก็เจ้า โอ้ ตกแต่เจ๊าอะ ตี 3 ตี 4 นะ อ๋อ เดี๋ยวนี้แดดแช่แล่ อ๋อ ตกแต่ว่าเมื่อแลง โต ม่วนก่ะ ม่วนก่ะ ปอจุ่มปอเย็นหรอก เจ้า ต๋อนนี้บ่ตกคิวแล้วนะเจ้า เออ วันนี้บ่ตกแล้ว ไม่ตกแต๊ละ เจ้า โอ้โห ยินดีแต๊ๆ เออ โอ้ย จุ่มเย็น ฝนมาท่าน ข้าวต๋ายไปซะนัก ฝนมาก็ระวังไข้เลือดออกแถมเมาะเน่อ เออ เจ้า กะลงกะลาเนี่ย เออ ไข้เลือดออกก้าอะ เจ้า บึดนี่แมงเม่าจะออก แมงเม่าแล้วก็จะอันยุงลายหันมาก่ะ เจ้า เจ้า เออ สาธุ เอาว่าไป ว่าไปเลย เจ้า ว่าไปเลย อู้จ๋นกั๋นน่ะ แต่ว่าหยัง แต่ว่านี่ฝน แม่นสถานีตี้ฝางเนี่ยมันดับไปก่ะเจ้า เออ แต่ว่าเปิ้นปิดก่ะ เจ้า มันฟ้าฮ้องฟ้าผ่าเนาะ ก็อันน่ะ เฮาต้องเข้าใจ๋หน้านี้นะ เจ้า เจ้า โอ้ ลึ่งตึ้งไปก็ใผจะมาซ่อมอ่ะ อันเก่ายังบ่จ่าย ยังบ่เสี้ยงเตื้อ เจ้า แต่ว่าเจ้าก็ฟัง 3 โมงเนี่ยเนาะ เออ ฟัง เออ แล้วมัน เป๋นอัน บึ้งไปแล้วก็ เออ เจ้า เจ้า จบข่าวเองอะ ดับไปเลยว่ะ ถึงเมื่อคืนก็ต้องได้ นั่นน่ะก่ะ ต้องปิดเลย เจ้า ลึ่งตั้งก็ต้อง เจ้า ปิดทันทีอะ เอาเสียงดังเนาะท่านเนาะ โอ้ ขอโทษ เออ หนาวเลยก่ะ สั่นยงยง แล้วก็ดับปิ้งตึงเมืองอะก่ะ เนาะ เออ เจ้า เจ้า โมทนา เอ้า เจริญปอน สาธุเจ้า จากตังใด จากแม่ริมเจ้า แม่ริม ของจะติดเสียงเลยเนี่ย แม่ริมนี่ฟังคลื่นไหน 96 เจ้า 96 ได้สองละเนาะ เจ้า ฝนตกดีนะล่ะ โอ้ ตกดี ตกงาม ม่วนดี เจ้า ม่วนดีเถาะ น่ากลัวเนี่ยจ้ะ ฮะ น่ากลัว อันหยังน่ะ เออ โรคอันหยังเนี่ยจ้ะ ก็ลดลงแล้วเหรอ สถิติก็ลดลงแล้ว วันนี้เหลือเลขตั๋วเดียวแล้ว เจ้า เหลือเก้าคน จากตี้ 100 ป๋าย บ่ได้ไปไหนนะ น่ากลัวนะเจ้า จะไปวัดไปวาก็บ่ได้ไป เออ ก็เปิ้นก็ผ่อนคลายไปแล้วก่ะ ใจ๋นี่เคยไป บ้านเฮามันก็ เปิ้นก็ผ่อก็แยงเอาก่ะ เนาะ เฮาก็ฮู้ เฮาก็แยงเอาก่ะ เจ้า ใส่วิกจ้ะ ใส่ตู้ดังตลอดว่ะ เออ อยู่บ้านก็ไปใส่หยัง อยู่บ้านก็ออกแหก่ะ เจ้า ไปตึ๊ดตลอดแล้วก็หายใจ๋บ่โล่งอะ ควันมีแล้วเหรอ เดี๋ยวนี้ เจ้า โมทนา สาธุ เออ สายต่อไป เจริญปอน ไหว้สาเจ้า จากตังใด จากบ้านธิหลวงเจ้า บ้านธิหลวง อันนี้ฟังคลื่นไหน คลื่น 96 เจ้า 96 ได้สามแล้วเนาะ ค้างแหมสอง เอาตี้ละห้าก็เอาละ ฮะ มัน แล้วบ่ได้นะ ไฟดับนะ แต่ว่าก็บ่ได้ แต่เจ๊าก็ดับ แต่ว่าก็ดับ เออ นั่นน่ะ มันจะอ่านนะ มันโดนฝนก่ะ มาโดนเนาะ ก็ฟ้าแม่ฟ้าฮ้อง แล้วก็กิ่งไม้หักใส่สายไฟ เสาไฟฟ้า ก้นพ่องเอกะ เออ แต่มันฝนตกมื้อนี้ นั่นไงก็ อย่างใดมันก็ปกอะ อย่างใดอ่ะ บางทีก็ตกขนาด ตะคืนนี่ก็ ฝนตกมานี่หมู่ไฟฟ้าปวดหัวนี่ โอ้ย ก็เด็ก บ่ได้คิวก็ตกเอา ตกเอาเนาะ ตกติ๊กๆ อะ ตกมา อย่าไปจ่มหื้อเปิ้น ตกมาเต๊อะ แต่ก่อน เอาแล้วนี่ จ่มว่าฮ้อน เดี๋ยว นั่นแหละ มันจับพอดี เออ ตกมาแถมอีก ตกมาแถมละ ตกมาแถมติ๊กๆ อีกเนอะ ลำไยก็สายหนี มีน้ำใส่อะ นั่นน่ะกา น้ำท่วมดีกว่าฝนแล้งอีกอะ เออ แม่น โมทนาเนอะ เจ้า ชัดเจนนะเจ้า สาธุ สาธุ เจริญปอน เจ้า ไหว้สาเจ้า อ้าว อันนี้เสียงก้องอยู่ในปู้นเนอะ อ๋อ เจ้า อยู่ตี้ไหน เจ้า อ้าว เจ้า ขอหื้อต้านนะเจ้า ฟังอยู่ตลอด แต่เจ้าโทรมาเตื้อสองเตื้ออันนะเจ้า แล้วอยู่ไหนนี่ อยู่ไหน อยู่ในเมืองเนี่ย ในเมืองเชียงใหม่เนี่ยเจ้า ฟังคลื่นไหนฮะ คลื่น 63 เนี่ย เจ้า เอ้ย ใจ้ ใจ้ 96 ก่ะ เออ 96 ดอยสุเทพนี่ก่ะ อ๋อ เจ้า เจ้า อายุเต้าใดนี่แม่ โอ้ อายุเจ้าก็ 80 แล้วเจ้า โอ้ 80 แล้ว เออ เจ้า ฟังตุ๊ลูกตุ๊หลานแล้วเป๋นใดพ่อง หืม โอ้ มัน เมื่อคืนก็ฟัง ฟังแล้วก็มันจะใดอะ มันม่วนใจ๋นะเจ้า ม่วนดี นั่นฮู้เฮาก็ฮู้เนาะ เจ้า นั่นก็เดี๋ยว เจ้า อันอยากใค่ ก็ได้ปอนนะเจ้า ปอนขาดนะเนาะ ปอนปี๋ใหม่เนี่ยเจ้า เออ ปอนปี๋ใหม่ เออ นั่น เจ้า ก็เดี๋ยวไปปั่น 104 ปู๊นเอาเนาะ เออ เดี๋ยวไหลไปตวยหาตี้ฝายหินปู๊นเน่อ เจ้า อันนี้เวลาจ๋ำกัด ก็เดี๋ยวไปปั่นปอนปู๊น ได้ยินต้านหื้อปอนเจ้า คนอื่นเนาะ เขาเจ้าโทรไปก็บ่ค่อยได้ยิน เจ้าก็ ก็เดี๋ยว เจ้าบ่ค่อยได้ปอนพ่องเนี่ยเจ้า ก็เดี๋ยวไปปั่นตี้อัน 104 ฝายหินปู๊นเน่อ เจ้า ไหลตวยหาไปปู๊นนะ เจ้า เจ้า โมทนา อันนี้เวลาเดี๋ยวก็จะล้ำเวลาเปิ้นเนาะ อ้าว ครับ เจริญปอน ครับ ไหว้สาต้านเจ้า อ้าว โอ้ วันนี้ได้ฟังเป๋นรอบไปเจ๊าไปแลงนะครับ จากตังใดนี่ ป้อหนานกะ อ๋อ อันนี้ขอลืมรายงานตั๋ว อันนั้นกะ อัน ป้อหนานบ้านยางเนิ้ง สารภีครับ อ๋อ ต้านเจ้า หนานยางเนิ้ง โอ้ คันนี้จะพยายามจะตื่นเจ๊าๆ นะ จะฟังรอบไปเจ๊า เออ เจ๊า โอ้ มีสมาธิดี นั่นกะ เย็นดีเหรอ ถ้าแม่แลงนี่ละอ่อนยังใค่กวน ใค่อู้ดัง เออ ช่วงตี 4 เขาบ่ได้ไปโฮงเฮียน เขาหยุด จากก๋านจากงานกั๋น ป้อหนานฟัง 96 กะ อันนี้เป๋น 96 ครับ ต้านเจ้า 96 ฟัง 96 เนาะ แต่เจ๊านี่ฟัง 104 104 96 อันไฟฟ้ามันดับ เออ ครับ แม่นน่ะ หน้านี้ตึงไฟพ่องหยังพ่องนะ ครับ โอ้ มันตึงมีพ่องเป๋นฝนเป๋นลม แม่น มันก็ตึงดีอย่างเสียอย่าง มันตึง นั่นน่ะ มาตวยกั๋นนะ มาตวยกั๋น ต้านเจ้าเนาะ นั่นกะ ครับ อ๋อ ขอไหว้สาเมตตาธรรม ยินดีเน่อ ต้านเจ้าเน่อ ตี้ได้เผยแผ่ธรรมะแสงสว่างเน่อนะครับ สาธุ เออ อี้กา ตังหนานตังน้อย อี้ฟังพ่องอี้เดียว เอ้า 96 นี่หมดโควต้าแล้วเน่อ โควต้า 96 หมดละ ครบละห้าท่าน เมืองจี้ฟัง 96 แม่ริมฟัง 96 บ้านธิหลวงฟัง 96 ในเมืองตะกี้อายุ 80 ฟัง 96 แล้วก็ป้อหนานยางเนิ้ง สารภีฟัง 96 เอาเหลือโควต้าแม่แจ่ม แม่แจ่มกับเมืองฝาง โควต้า 96 นี่ก็ อันนี้ก็เสี้ยงไปละ ห้าท่านนี่ เอาเสี้ยงไป เอาปานต๋าคนอื่นก่อน เดี๋ยวสายอื่นมา เจริญปอน นมัสก๋านเจ้า จากตังใด จากร่องวัวแดง เอาร่องวัวแดงมา 96 เนาะ เจ้า อันนี้แถมหื้อก็ได้อะ แถมหื้อแม่พร คือเรื่องฝนตก เออ ฝนตกอะกา ไฟดับ เจ้า เมื่อเจ๊านี่บ่ได้ฟังเลยเหรอ ฝนตก เออ ถ้ามันฟ้าบ่แมบบ่ฮ้อง มันแฮงหยังก็บ่เป๋นหยัง ใช่ มันหลังคามันฝนตก อ๋อ ดังสูนกั๋นล่มล่มล่มเนี่ย เจ้า อ๋อ หลังคาดังล่มล่ม มันเป๋นข้าวมุงหลัง สังกะสีหลังบ้าน เออ มันดัง โอ้โธ่ ฝนตกน้อยเป๋นนักไปเหียเนาะ โอ้โธ่ ลมก็ลมหน่อย เจ้า โมทนาเน่อแม่พร เจ้า มา สาธุ ฟัง 96 เบาก่อนเน่อ เอาสายอื่นมา เอาสถานีอื่นมา เจริญปอน อ้าว นมัสก๋านเจ้า เออ อี้กะ เจ้าฟังกำลังได้สองคน เออ น่ะ เจ้า มาตะกี้ป่าแดงแล้วก็ มม มานี่แล้ว มม แถมได้สามเจ้า เออ วันตี้ 29 นี่จะเป๋นวันวิสาขะกะเจ้า โอ้ ไปใจ๋ใหญ่ ไปใจ๋ใหญ่ ไป 8 ค่ำอยู่เหรอ หน้าปู๊นก่อนกะ โอ้ เดือนหน้าก่อน ก็เดี๋ยวจะใหม่เน่อ เดือนหน้า เดือนหน้า เจ้าปุ๊ดจะใหม่แล้วเน่อ อ๋อ วันตี้ 6 วันตี้ 6 เออ 6 ปู๊นก่อนกะ วิสาขะ เจ้า หน้าวันพูกวันฮือนี่เป๋นเดือน 8 ออก 8 ค่ำ ฝนมันตกดีจ๋นปอ จ๋นปอลืม ลืมแล้ว ใจ๋เย็นๆ กะปู๊น วันตี้ 6 วันค่ำ เดี๋ยวนี้มืดมากวะ ดีแล้ว ตกมาดีแล้ว ทั่วกั๋นหมดเนาะเจ้า โอ้ ดีกะ เจ้า อนุโมทนาเน่อ เจ้า เมืองฝาง เจ้า เมืองฝางได้สองแล้ว เอามาแหมสาม เมืองฝางได้แหมสามก่อนหมดเวลานี่ แม่แจ่มมาสักคนแต่นี้ เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด มม ฝาง มาแหมแล้วเนาะ เออ นี่ เจ้า ได้สามแล้วเหรอ เจ้า ได้สามแล้วเนาะ เออ แม่มาวตะกี้กับอัน เจ้า หลังกาดแม่สาว เจ้า เจ้า บ่าเดี่ยวนี้มืดมาแหมแล้วเน่อ มืดแหมแล้ว โอ้ นี่ มืดมาก็อย่าตก ปอจุ่มปอเย็น เจ้า ถ้าขะลึ่งตึ้งตั้งนะ ขึ้นมาละม่วนขนาดนั้นเดี๋ยวนี้ ขะลึ่งตึ้งตั้งนี่ก็คือ แต่ว่าสถานีดับเอาเด้อ เจ้า เออ ถ้ามีฟ้าแมบฟ้าฮ้องนี่ก็บ่เป๋นหยัง เจ้า เดี๋ยวนี้อัน เจ้า เป๋นหยัง คนคุมเครื่องก็เฝ้าเก็งอยู่ฮะกะ เจ้า กู้สถานี ฮะกะ ถ้าฟ้าฮ้องฟ้าคางก็ดับ ปิดเหียกำ ดับเหีย อันปิดเหีย นั่นน่ะ นั่นน่ะ เนาะ ถ้ามันบึ้งมาก็ยังว่า นั่นน่ะ โอ้ จะเจ็บนักนะ อันเก่าติดหัวมือเติบเปิบอยู่อะ แต๊กะ เจ้า เอ้ย จ้วยกั๋นกะ จ้วยกั๋นกะ เจ้า จ้วยกั๋นนะเจ้า เออ จ้วยกั๋นนะเจ้า ฮับผิดชอบร่วมกั๋นโล เจ้า จ้วยกั๋นกะ เจ้า นั่นละเจ้า วันตี้ 7 เด้อ ให้ก๋ำลังใจ๋ เจ้า โมทนา ให้ก๋ำลังใจ๋ท่านนะเจ้า สาธุ เออ อี้เฮา เจ้า ปานตายอี้ก็ดีเหมือนกั๋นนะแต๊ อ้าว เจริญปอน กราบไหว้สาเจ้าท่านพระครู อ้าว จากตังใด อันนี้ก็สารภีเพชรเจ้า ตำบลท่าบางตาดเจ้า ฟังสถานีไหน 104 เจ้า เออ คนฮักเก่านั่นนะเจ้า 104 มาเห็นนึ่ง 96 หมดไปละ หมดโควต้าละ 96 เหลือ 104 เจ้า อันนี้ คนฮักเก่านั่นเนอะเจ้าเนอะ อ๋อ คนเลี้ยงเป้านะ โมทนา เจ้า ข้าพเจ้า ห้างต่ำ มาอยู่กับหลานสารภี คนเวียงป่าเป้า เอา เจริญปอน นมัสการเจ้า จากตังใด จากเมืองฝางเจ้า เมืองฝาง เจ้า บ้านหยัง บ้านเจ้านะเจ้า บ้านหยัง บ้านหยัง บ้านต้นซ่าน ฝางเจ้า ต้นซ่าน ต้นซ่าน ต้นซ่านนั้น ไม้ซ่านตี้อันงัวกิ๋นหน่วยเนี่ยกะ ไม้ซ่าน โอ้ ต้นซ่าน ไม้ซ่าน บ่ บ้านต้นซ่าน แต่ก่อนมันเป๋นต้นซ่านเนี่ยกะ ก็นั่นกะ ต้นซ่านน่ะ หน่วยมัน ไม้ซ่านน่ะ ตี้งัว เออ งัวมักเหรอ หน่วยมะม่วงนี่ไงนะ หน่วยหอมๆ อะนะ เจ้า โอ้ งัวตึงไปกิ๋นดอก ท่าน ฮะ อาจ๋ารย์มาวัดพระบาทอุดมเมื่อใดก่อ วันตี้ 7 กะ หล่อพระกะเนี่ย ไปหล่อเนี่ย เปื้อจะตานผ้าป่าสถานีนี่ เออ แป๋งสถานี ซ่อมสถานีนี่กะ เออ กี่โมงนะ ไปฉันเพลปุ้นเนาะ สัก 10 โมง 11 โมงก็ไปอยู่เถิงปุ้นละกะ เจ้า เจ้า 8 โมงอย่าออกวัดแล้วนี่เนาะ ก็ได้ยินเปิ้นกล่าวในวิทยุเด้อ เออ แต่ว่าบ่ายโมงที่ว่าเจ้าโทรมาแล้ว เดี๋ยว บ่ายโมงก็เฮาก็จะไปกี่โมงก็ต๋ามกะ แล้วแต่เฮาสะดวกไปแม่งายก็ทยอยไปกะ เจ้า เจ้า เอาหน้ากากไปเหียเนอะ ใส่หน้ากากเหีย โมทนา เจ้า ต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า จากตังใด สันทรายหนองจอม อันนี้ฟังสถานีไหน 104 เจ้า 96 นี่หมดโควต้าไป 104 ต้องไล่มาเพ่ เจ้า ไล่มาฟัง 104 เออ ตึงฟัง 104 แล้ว แดด ท่าน บ่ได้ฟัง 96 แล้ว อ๋อ แดดก็ว่าบดเดี๋ยวนี้ตังปุ้น บดนะเจ้า บดกะ บด บด แดด แดดด่าท่านว่า เออ แดด เดี๋ยวหล่อนี่แดดมาตั้งเมื่อบ่ายโมงแล้วเหรอ อ๋อ อันนี้บด บด แดด แดด บ่ฮู้ว่าจะตกก่อวันนี้ แดดอย่างนี้นี่แดดจอบแมงมัน นานนะเจ้าหากับแมงมันทำละ บ่เกย พูดถึง ค่ะ พูดถึงวิถีเจ้าบ้านบ่ได้ เจ้า นะ นั่นเนาะ มัน เฮาก็อู้ต๋อนละอ่อนปุ้น แล้วมันเอียนอย่างใดมอง เนาะ มัน แล้วแต่เนาะ มัน นี่เนาะ มันอย่างใดอะ มันเซลเยี่ยว เยี่ยวยาวอย่างเงี้ย พอกินเนาะ เออ เอาให้ถอบพ่องก็มัก พ่องก็บ่มัก เนี่ย คนระยองบ่ฮู้จักเนอะ หืม คนระยองบ่กิ๋นนะเจ้า เออ เขา คนระยอง บ่กิ๋นนะ เขาจะบ่กิ๋นแมงมัน กิ๋นเขาก็หมด กิ๋นหมด ตี้ลูกเขยไปอยู่ตี้ระยองนะ ไปเก็บแมงมันสองคน เออ ลูกอะ เออ เขาว่ากิ๋นหมดเองเนาะ นั่นแหละ คนระยองก็บ่กิ๋น เพราะบ่ฮู้จักว่าบ่ มันไปกิ๋นหมด ไปกิ๋นหมดทำไม นั่นแหละ เอาไปใจ๊ลูกเขยไปขุดเนาะ ใจ๊ลูกเขยไปขุด แพงเลยท่านเนาะ ขนาดแม่มันตั๋วมอกเนี่ย จะไปขุดเอาไข่มันน่ะ เออ แต่ไข่นี่ลำอยู่นะท่านเนาะ เออ นั่นก็บ่ฮู้เนอะ เขาเอาจิ๋วจะไข่อะ เออ เจ้า อ้าว สาธุเนอะ เจ้า เจ้า ท่านเนอะ นั่นก็ว่ากั๋นไปต๋าม เจ้า วิถีบ้านๆ เฮาเนาะ อู้กั๋นไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน ไหว้สาเจ้า พ่อครู โอ้ อยู่ไหนยาย เจ้า ฝาห้ามเจ้า อ๋อ ฝาห้าม กด ฝาห้าม จะกดมันบ่ตันเนาะ เจ้าก็บ่ตัน อยากฟังตึงวันเลยเน่อเจ้า บ่นแล้วเหรอ